세대를 이어온 치유의 이야기. 1975년 한겨울, 매서운 찬바람이 지리산 기슭을 휘감던 날, 어린 소년이 기침을 하며 괴로워하고 있다. 그 당시만 해도 약이 귀하던 시절이라 양약을 구하려 읍내에 가려면 장날이 되어야 했다. 지켜보던 할머니는 오래된 장식장에서 반쯤 남은 산초기름 병을 꺼내셨다. 우리 집 울타리 산초나무가 준 선물이요. 이걸 먹고 우리 손주 얼른 낳아야제. 할머니는 자주 말씀하셨다. 산초나무는 귀신 쫓는 나무라. 밖에서 오는 병마와 애군을 막아줘. 우리 지리산 산초는 옛날부터 임금님께 진상하여 왕비마마의 방벽에 이걸 발라서 병을 물리치는 방패로 사용해왔대. 어머니의 경험. 1990년대 그 소녀는 아버지가 되어 있었다. 어머니, 우리 애가 기침천식으로 잠을 못 자요. 걱정 말거라. 네가 어릴 때도 산초 기름으로 이겨냈잖니. 천식으로 고생하던 아들은 산초 기름을 먹고 나서부터 빠른 속도로 나아졌다. 대상포진을 앓는 이웃집 아주머니도 내가 지리산 출신이라는 걸 알고 산초 기름을 구해달라고 부탁했다. 입소문은 서울 동네도 퍼져나갔다. 과학과 만난 전통. 대기업 건강식품 회사 정땡땡에서 나는 기획부서에서 일하고 있었다. 어느 날 연구원의 동기부장이 본사로 찾아왔다. 박 부장 저번에 준 산초기름 말이야. 이거 정말 놀랍던데. 산초기름의 식물성 오메가3 함량이 20%나 나오고 게다가 다른 기능성 성분 수치들도 다른 일반 기능식품보다 함량도 높아. 할머니와 어머니가 그토록 믿으셨던 산초기름. 천식, 기관지염에 효과가 있었던 것이 우연이 아니었어요. 게다가 요즘 이슈되는 바이러스에도 위염에도 도움이 되는 성분이 놀랍네요. 언젠가는 이 산초로 최근에 문제가 되는 수입 오메가3의 비린내, 해양오염, 산패 문제를 해결해 봐야겠어요. 지리산의 새로운 약속. 지리산, 산청, 산초원 농장에서 찬바람이 불수록 더욱 단단해지는 산초나무처럼 나는 더 나은 미래를 꿈꾸었다. 산초 열매를 49도 이하로 냉압착 추출하여 영양분을 고스란히 담아내고 천연 항산화제로 기능성은 높이고 산패 문제는 줄이고 무엇보다 현대인이 편리하게 식약처 인정 건강기능식품 캡슐로 섭취할 수 있게 만들어야지. 면역력의 선물. 지리산초보감. 한 알 한 알의 캡슐에 담긴 것은 단순한 기름이 아닙니다. 겨울을 이기는 면역력에 세대를 이어온 치유의 역사. 그리고 현대과학이 증명한 진실입니다. 우리 땅에서 나오는 토종 식물성 오메가3의 힘으로 바이러스에 맞서는 강인함을, 천식과 기관지염으로 힘들어하는 이들에게 위로를, 위염과 대상포진의 고통을 덜어주는 안심을, 겨울철 면역력, 미세먼지 걱정에 지친 현대인들에게 희망을 전합니다. 대를 이어온 할머니의 민간요법에서 시작된 이야기는 이제 과학으로 증명된 현대의 건강식품이 되어 더 많은 이들에게 다가갑니다.